আমি শিলচর বুলিয়া আইলাংগা, কিন্তু রেল শিলং হাফলঙর পথঘাট হাবি বন্ধ অইয়া আনাংসা আহানাত পড়লাংগা। লমইতাই উপায় না পেয়া এরোপ্লেনে খরচা মাহে করিয়া আহানাত বাধ্য অইলাং। থাইলুগা সময়হানাত শিলচরর নুয়া য়ারিখানি হারপানির চেষ্টা করিয়া উতারে দশ গিরিগিথানির মুঙে তুলিয়া ধরানিরকা বুলিয়া হতনাহান করলু। 26 তারিখে উপেইর ভোট গ্রহণ অইল। হান্তে ভোটর আগে বিজেপির অইয়া পরিমল শুক্লবৈদ্য গিরকর ক্যাম্পেইন করিয়া ডাঙর প্রোগ্রাম আহান করেছিলা, উহানাতও গেছিলুগা। কিন্তু তা বারো মাননীয় কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল আনি পেয়া বাঁচিয়া না থাছিল। উহানর অংশহান তুলিয়া ধরলু। চেক মুঙেদে ফলাফলহান কিহান অর। হাব্বিও জিংতাঙাই হান্তে আশা থইতারা। জনতা জনার্দনে হে কিহান করতারা। আমি কুত্তিরাং সমাজ আহানর মানু। আমারাং কোনো মিশন নেই, না আছে কোনো ডাঙর চিন্তা। উহানলো মন কলা খেয়া কোনো লাভ নেই। যেগদে হুদগো জিতইগা, উগদে হবা বা বুলিয়া চলাই লাগতই। এহান অইলগাতাই বাস্তব সত্যহান। এবাকা শিলচর শহর এগর য়ারি আকচুটি দিং। শিলচর এগ পুরানা শহরগ। আমি হুরকাং এহান, এহানেই আমার ডাঙর পৃথিবীহান বুলিয়া দেহেসিগ। আমি এপেই আয়া 1968 কি 69 সনে গান্ধীবাগে উবাকার ভারতর জনপ্রিয় প্রধানমন্ত্রী ইন্দিরা গান্ধীরে দেহেসিলু, অর্থাৎ পয়লা প্রথম তেইর ভাষণ হুনেসিলু। কিন্তু কোনো বুজন আগরাংত শিলচর শহর এগ কিসাদে হঙসেতা, এ য়ারিহান কোনোদিনও না হুনেসি। কিয়া বুললে, তানু কোনোদিন হবা মূল্যবান লেরিক আহান লইয়া না পাকরেসি। আর তা ভবিষ্যতেও কোনোদিন কোনোগই না পাকরতাই। লেরিকে লেখা আছে যে প্রাক ব্রিটিশ পর্বে ইম্ফাম এহানর নাঙহান আছিল তাই শিলাচল। ইতিহাসে এহানও লেখা আছে যে সময় এহানাত কাছাড়র উ সময়কার রাজা উপেন্দ্র নারায়ণ বুল্লা রাজা গিরক উগরে শত্রুর আতে দৌ ইল, তার নাবালক পুতক চন্দ্রনারায়ণ দিল্লির বাদশাহ ঔরঙ্গজেবর সেনাপতি মীর জুমলায় কাছাড়র শাসকগ হিসাবে শিয়ার শাহরে নিযুক্ত করেছিল। ও শিয়ার শাহর আতেত্ত চন্দ্রনারায়ণরে জিংতা করানির কা বুলিয়া ভূপদেব ঠাকুর বুল্লা গিরক উগর আশ্রয়ে শিলাচলে ফাম আহানাত লুকিয়া থসিলাগা। শিলাচলে ঐতিহাসিক দুর্গ আগ আছে। পরবর্তী সময়ে 1832 খ্রিস্টাব্দর 14ই আগস্ট জেলাগ ব্রিটিশর অধীনে গেলগা। উপেই তানু তানুর সুবিধার কা বুলিয়া শিলাচল এহানরে শিলচর করলা, যেহান নাকি আজিকার কথিত নাংহান। ব্রিটিশ শাসকগ হিসাবে কাছাড়র পইলা শাসকগ আছিল তাই lieutenant Thomas fisher বুল্লা গিরক উগ। এহানর আগে ইংরাজর গভর্নর জেনারেল এজেন্টর হেডকোয়ার্টারগ আছিল তাই মেঘালয়র চেরাপুঞ্জিত। ফিশার সাহেবে পইলা পইলা উপেইত থাইয়ে কাছাড়র শাসন সংক্রান্ত কাম কাজ উতা চলাছিল। পিছে অসুবিধা অরহান দেহিয়া 1833 খ্রিস্টাব্দর পইলাদে চেরাপুঞ্জি এরা দিয়া আয়া কাছাড়ে শাসন কেন্দ্র অফিসগ হঙকরুয়াছিল। উ ফাম উহান ইলগা তাই পইলাদে বরাকহানর পারগত দুধপাতিল বুল্লা জাগা উহান। পিছে উহান চলাফেরাত অসুবিধাহান অরহান দেহিয়া শিলচরে বহিলা। এসাদে শিলচরর বহুত হারপেইলগ য়ারি মাহি আছে। হানতে বর্তমানে উ হুরকাং শহর উগ আজি এমাটিক সুলেয়া পড়েছে। উহান বাস্তবে চানার কা বুলিয়া এ ভিডিওগর অবতারণা। আশা করুরি আপনালোকে টিপিতাঙাই পরবর্তী ভিডিওগত শিলচরর য়ারি, শিলচরর খানি আচুপা য়ারি খানি বরানির চেষ্টা করতৌ। আপনালোকে উপভোগ করি। শিলচরর হসপিটাল রোড। আজি বুধর দিন আনুহালো দোকান পাহাড় প্রায় বন্ধ অয়া আছে। তার ওই মি এগদে কাম আহানাত আহেসু হানতে এহানর দৃশ্য আহান। বাঙালির জাগা, তানু নিয়াম পরিশ্রম করতারা, তানু কম পয়সাত জিনিস এতার মূল্য আনো হারপেইতারা। তো, ইমে এহানর হসপিটাল রোডর খানি দৃশ্য আহান তুলিয়া ধরানির কা বুলিয়া মি ভিডিও আহান করুরিতা। That's it. मेरा कुछ सामान तुम्हारे पास पड़ा है। मेरा कुछ सामान तुम्हारे पास पड़ा है। हो सावन के कुछ भीगे भीगे दिन रखे हैं। এটা কলেজ রোড না? এটা কি রোড? এটা? আর হসপিটাল রোডও লেখা থাকে দেখি। ও আগে, এটা হাইলাকান্দি রোড। मेरा वो सामान लौटा दो। শিলচরে একটা ভালো কি, গলিগুলা এত বেশি, গলি কত বড় বড়, কত গলি বা, হ্যাঁ? শ শ গলি দেখি। আরো এক একটা গলি এত লম্বা থাকে, বহুত বহুত লম্বা লম্বা গলি। 50 বছর আগে শিলচর, এখন এই শিলচর দিনে রাত অয়া গেছে। হ্যাঁ, অনেক বদলে গেছে। হ্যাঁ? হ্যাঁ। আপনি কত বছর আগে আইছে? 43 বছর। হয়। আপনি কই থাকি আইলে? হ্যাঁ? ও, পাস করি। তখন 43 বছর আগে কে আছিল? 43 বছর আগে তো ইন্দিরা গান্ধী তো আছিল। ইন্দিরা গান্ধী আছিল, হয়। আমি ওই ইন্দিরা গান্ধীর এখানে দেখছি, তিনজনে দেখছি। এই গান্ধীবাগে, গান্ধীবাগে দেখছিলাম। এখন হসপিটালত পাইলেও নাকি? পাই নাই, এখনো হাইলাকান্দি রোড এখনো। আর ওইদিকে সোনাই রোড, ওই সাইডটা। আজকে গুয়াহাটি যাইতাম, ওই ট্রেনটা ইয়ে হইয়া গেছে, ওই পাহাড় লাইনে কি হইছে, হয় ওইখানে এখন তো নেটে পাইতেছি না, এই কারণে যাইতেছি, স্টেশনে গিয়ে খবর করবো। বলে দিতে লাগে, পেপারে তো লেখছে, যুব সংঘ তো লেখছে, একবার কইছে ভালো হইছে, একবার কইছে, এখনো মানে আসল কথাটা মানে লেখছেই না ওরা। কংগ্রেসে পাইবো? হ্যাঁ? হ্যাঁ? কংগ্রেসে পাইতো না, না? বিজেপি পাইবো। আমাদের পরিমল শুক্লবৈদ্য করছে কাজ, ভালো করছে নাকি? করছে। ও মধ্যে মধ্যে আসে জিজ্ঞাসা করে নাকি পাবলিকরে? না, না, আমি তো শুনছি প্রপার শিলচরে না, ওর কোথায় বা ইয়ে। হ্যাঁ, হ্যাঁ। হ্যাঁ, ও ধলাই, ধলাই, ধলাই। ওই এত বড় শহর, এত সামলানো সহজ কথা না। তবু মানে কি দিতে পারো না। হ্যাঁ? আচ্ছা, আচ্ছা, আচ্ছা। দিতে পারুক না পারুক, পাবলিকের সাথে থাকলে ভালো হয়, ওইটাই আমরা চাই। হেমন্ত বিশ্ব আইছিল না এখানে, সোনোয়াল তো আইছে। প্রায় আয় না? হয়, হয়। আজকে ভোট দিছো? ভোট দিয়ে আইছো? সকাল সকালে দিছো? তোমার কোনখানে পড়ছিল এরিয়াটা? হ্যাঁ? অম্বিকাপুর। অম্বিকাপুরে পড়ছিল। আমরা গুয়াহাটিতে 7 তারিখে পড়ছে। এটা কি রোড আইলো? হসপিটাল রোড না? আমিও বরাক ভ্যালির লোক, পাথারকান্দি, পাথারকান্দি নাম শুনছো? ওইখানের লোক, এখন গুয়াহাটিবাসী হইয়া গেছে, আর ওইখানে থাকতে থাকতে। প্রজেক্ট রোডে, পাথারকান্দি প্রজেক্ট রোডে। হ্যাঁ? ও, প্রজেক্ট রোডে। পঞ্চায়েত অফিসের নিকটে ঘরটা আমাদের। নিজর দেশে ভালো লাগে তো। আমরা পাথারকান্দি থাকতে শিলচর শিলচরে বেড়াইতে আইতাম, ওইটাই মনে করতেছে। এখন তো এখনো ভালো লাগে, খারাপ না। গুয়াহাটিও ভালো, শিলচরও ভালো, সব জায়গায় ভালো। তোরটা একটু উঠাইছি রে, খারাপ পাইস না। হ্যাঁ? এমনি মেমোরির জন্য। অসুবিধা নাই। হ্যাঁ? অসুবিধা নাই। অসুবিধা নাই। ওইখানে বহুত বছর দিয়া চালাইতেছ না? 13 বছর হইছে। 13 বছর হইছে। তোর নামটা কি? দিলীপ দাস। হ্যাঁ? দিলীপ দাস। দিলীপ দাস। আচ্ছা, আচ্ছা। শিলচর টাউনটা ছোট না, বড় আছে, বড় আছে। ও কিতা সেটা রেলের খবরটা, আমিও রেলের খবর নিতে যাইতেছি। রেলের খবর, রেল লাইন কি মালগাড়ি তোমার এখন চলছে না, না চলছে আজকে? চলছে না, আমি নিজে আজকে বাড়ি যেতে পারিনি। কালকে ওই টিকিট করা, অনলাইনে টিকিট করছিলাম, এটা জমা দিয়ে আইছি। আমি ওই স্টেশনে যাইতেছি, রেলের খবর। আজকে আমার রাত্রে গাড়ি আছে। ঠিক আছে। হ্যাঁ? কই যাবেন আপনি? গুয়াহাটি? গুয়াহাটি। আমিও লঙ্কা যাব। যদি থাকে ওখানে, আমিও আবার একবার জিজ্ঞাসা করব। ঠিক আছে। না, আমার নেটে দিছে না তো। আবার রিটার্ন দেখব। ও, এটা কি রোড আসলো রে? এটা কি রোড আসলো? এটা park road. Park road. আচ্ছা, আচ্ছা। মানে দর্শনাত গেছে শুনতে। ওই দিক থেকে খালি সকাল সকাল উঠি, 4টা, 3টা, উঠি আবার একদম ঠিকই লাগে। আপনার আজকে বন্ধ না নি পাঠক বাজার? দোকান থাকলে তো মানে কামের মানুষ দূরে দূরে এগুলা বাজার দিয়ে আয়। ও, এই তো অন্নপূর্ণা সিনেমা, অন্নপূর্ণা সিনেমা হলে এগুলা পুরানো গোপীনাথ সিনেমা আছে না নাই? গোপীনাথ মনে হয় খালি একটা ইয়েতে আছে মনে হয়। গোপীনাথও নাই। হ্যাঁ? আছে নাকি একটা? খালি ঢাকার মধ্যে ওরিয়েন্টাল আছে, আর এদিকে নতুন আরেকটা। ওরিয়েন্টাল তো এদিকে আরেকটা খুলছে না নতুন কোন জায়গায়? হ্যাঁ, নতুন একটা গোল্ড খুলছে। গোল্ডটা কোন জায়গা? ওই ভিতরে। গোল্ড ওইদিকে, ক্যাপিটাল রোড। হ্যাঁ, এটা হলো জানিগঞ্জ। আছে। জানিগঞ্জ? হয়। জানি। ও। জানিগঞ্জ মানে ইয়ে সাইডে নাকি? না, ওই যে সদরঘাট? কোর্টের সামনে, কোর্টের সামনে। কোর্টের সামনে। কোর্টের সামনে। এটা দেবদূত সিনেমা ছিল না? এটা দেবদূত সিনেমা। এটা চলতেছে না বন্ধ হয়েছে? এটা বন্ধ হয়ে এখন মেট্রো বাজার। ও। ওই যেটা বলছে, এটা হচ্ছে আমরা দোকানের কিনারের মালিক, এটা কি আছে? মারোয়ারি। এটা circuit house road না? Trunk road. কি road? Trunk road. Trunk road. আমি শুনছি কাকু। ও, বলো। 28 তারিখ পর্যন্ত কোনো ট্রেন নেই। হ্যাঁ? 28 তারিখ পর্যন্ত। মারছে রে, মারছে। জানি না, আমার একটা বন্ধু আর কি কাজ করে, ওই যে গাড়িতে যে এসি ডাব্বাতে যে কম্বল টম্বল দেয়, হ্যাঁ, হ্যাঁ, হ্যাঁ। ওগুলা কাজ করে। হে আমারে সকাল সকাল আমার রুমের সামনেই কাজ আছে, থাকে আর কি। এরা। যে হে আমারে কইছে যে 28 তারিখ পর্যন্ত রতন কোনো ট্রেন নাই। তখন যদি কোনো কারণে যদি রাস্তা ভালো হয়ে যায়, তে 29 তারিখে যাইব। আর যদি না হয়, তাহলে তো 28 তারিখের পরেই। আজকে তো 26 তারিখ রে। আজকে 26 তারিখ। ও বাবা। এর জন্য আমি, আপনি জিজ্ঞাসা করবেন, আপনি জিজ্ঞাসা করার পরে আমারও কনফার্ম হয়ে যাবে। আমারও বাড়ি যেতে খুবই দরকার। হয়, হয়। আমারও বহুত আর্জেন্ট কাম ছাড়িয়া আইছি রে। আমি জানি, আমি এটা লাগি আফসোস করি না যে আমার ভোট দিতে পারছি না, আমার বাড়িতে ঘর সংসার। ঘর সংসার, হয়। দিতে পারছো না, অনলাইনে ছাড়ি দাও না। দিতে পারছো না। অনলাইনে দিতে পারছো না। এটা কোন জায়গায় ঢুকাইছো তোর গাড়িটা? এটা ইয়ে, তোমার ইয়ে গাড়ি, ইন্ডিয়া ক্লাব গাড়ি। ওই দেখলা ব্যাপার। এটা কি ফিল্ডটা আছিল না? এটা কি ফিল্ড? মাঠটা মনে হয় যায়। ওইটা তো ফুটবল খেলা টেলা হয় না? মাঠ তো, ডিএসওর মাঠ। না, না, ডিএসওর মাঠ ওই যে দূরে গেছে। মেলা টেলা হয়। মেলা টেলা তো গান্ধী পার্ক, গান্ধী পার্ক। এই তো, স্টেশনের চৌকটাতে আসলাম এখন। বাবা রে বাবা রে বাবা রে বাবা রে। রাস্তা দেখছো? না, না, ওইগুলা তো হইব আরো। এটা সব জায়গাতেই হয় রে। ড্রেনটা বানাইছে দাদা। হ্যাঁ? এই যে ড্রেনটা বানাইছে। হ্যাঁ। বেশি থেকে বেশি 6 মাস দেখো না। যা ঢালাই দিছে এগুলা, এমন জাবরা ঢালাই দিছে। তুই কারে ভোট দিবি? ও, তুই তো লঙ্কাতে গিয়া দিবি। হ্যাঁ, ভোট তো আমরা তো দেওয়া তো দেই, আমরা ঘরে যা পরিবারে দেই, তারেই দিব। আমরা তো আগের থেকে বিজেপিরে দিয়াইছে, এখন কারে দেয় ভগবান জানে। তোমার কয় তারিখে পড়ছে তোমাদের ভোট? আজকের ভোট, আজকে। ও। সেম ডেট। এটা আমি মানে যাইতে পারি নাই। আমরা গুয়াহাটি তো 7 তারিখ পড়ছে। কি করবো? এখন তো এটা আমার হাতে ওই নেই। লঙ্কাতে যে যায় ওই রাবণ তো, ওই কারণে ওইটাই আরো। আরো লোকগুলা এত সামলানো কঠিন না, কঠিন তো। হ্যাঁ। এটা স্টেশন রোড আইছি না? হ্যাঁ। এটা করিমগঞ্জ রোড। ওইটা করিমগঞ্জ রোড কই না? করিমগঞ্জে যাওয়ার রাস্তাটাই বলে করিমগঞ্জ রোড। গুয়াহাটিও যাইতে পারবো। হ্যাঁ? গুয়াহাটিও যাইতে পারবো। হ্যাঁ, গুয়াহাটি যাইতে। আমি বাসের টিকিট লইতে আইছি সকালে, কয় 1200 টাকা। হ্যাঁ? 1200 টাকা। তারপরে দিয়ে শম্ভু দিয়া যাইমু করছি, শম্ভু কয় 2000 টাকা। আমি যদি যাবো না, আমার তো খুবই দরকার নাই, লাগলে কাল 2 দিন পরেই যাই। এটা না স্টেশন আইলো? এই তো, এই তো গুয়াহাটি শিলচর রেল স্টেশন। রুমে গিয়া স্নান টান করবো, কাপড় টাপড় আরামসে ঘুম দিব, যা। কালকে লাগলে দোকানে, যদি কালকে ট্রেন না থাকলে কালকে যাবো কি দোকানে। না রে, কাউন্টারে গিয়া জিগাই, কাউন্টারে জিগাই গিয়ে। কাউন্টারের মতো। जलता है जिया मेरा भीगी भीगी रातों में। ऐ जलता है जिया मेरा भीगी भीगी रातों में। आजा गोरी चोरी चोरी, अब तो रहा नहीं जाए रे। ऐ आजा गोरी चोरी चोरी, अब तो रहा नहीं जाए रे। हाय रे, हाय रे, हाय रे। हाय रे, हाय रे, हाय रे। ए जलता है जिया मेरा भीगी भीगी रातों में। आजा गोरी चोरी चोरी, अब तो रहा नहीं जाए रे। हाय रे, हाय रे, हाय रे। हाय रे, हाय रे, हाय रे। गुलाबी प्यारे है तेरे हवाले, जिया मेरा भीगी भीगी रातों में, आजा गोरी चोरी चोरी अब तो বিবেকানন্দ রোডর 23 নম্বর গলিগো, যেগত সময়হানাত সাগর বাবু আছিল গলিগো। তানু 1985 সনেত্ত এ গলিগো থাইতারাগো। আগে এগো দুম দোয়াগো ইয়া আছিল। হাব্বি মাতলাগো, মানু তে গিয়া বিলগত আছেগা বুলিয়া মাতলা। আজি ও গলিগর অবস্থাহান এহান। মানু একদম বুজে বুজে এতা দালান দিয়া হাবি ভরপুর অইয়া। আর তাগর সময়হানাত মুঙে মালিনী বিলগো যেগো আছিল, ও মালিনী বিলগো গিয়া লই আছিলগা। বিলগো উগত কৈবর্ত মাছ ধরতারাতা দুগো আগো আছিলা। কিন্তু আজি এ পথেগো গিয়া উগদে আশ্রম রোড যেগো মাততারা, উগত গিয়া লাগেছেগা। হাঁটে হাঁটে বা গাড়ি ঘোড়ালো এ সড়কেগদে যানি নাকরের। কতি মানু এহান অইলাতা, কতি দেশ এতা নিলতা। আগে আগবাড়েছে। হায়, আগদে আগবাড়েছে। আগদে আগবাড়েছে, যদিও আগদে মানু মিলাপ্রীতিহান কম আছে, সময় নেই মানুরতা। আগরা মাতানির সময় নেই। এতা হুকাং হুকাং গর অয়া আছিলতা, মি নিজেও দেহেছু, মি আজি 25-30 বছর আগেত্ত দেহুরিতা। কিন্তু আজি এতা এ পরিবেশে এবাকা বিয়ানে 6টা 5 মিনিট, 7 মিনিট বাজেরতা। মি প্রাতঃভ্রমণে লুকুলেছু, বরনহান দেহিয়া মি চালাক অইয়া ফিরলুতা। আজকে দিনহান খানি বেসব করেছে কিহান, আমারতা গেলগা পৌরু রেলর টিকেট আছিল, পাহলা এনে কিতা বিজুতি অইয়া আমার ট্রেনহান ক্যান্সেল অইল। কালি গিয়া তৎকালের গিয়া ট্রেনর টিকেট আনলুগা। আজিও বারো সাদে কিতাহান অর। উহান অইলে তে বারো ক্যান্সেল অইলে তে মি মরলাং। এহান অইলে তে প্রাকৃতিক দুর্যোগর কথাহান। ভগবানর মুঙে আমি সাধারণ মানু তে কিতা করতাঙাইতা। আমি ভিডিওগো এ ক্লিপে আনলি করতৌতা, এরে সাগর বাবুর গরগো আইলাংতা। এপেই মি লই করানি মনাউরি, এরেগো সাগর বাবুর গরগো মুঙে আছেগো এরে। যেগো বাউন্ডারি ওয়ালগো খানি তল অয়া আছে। তার কাদাহানাত বাক্কা আগো দুগো মানু আছেগো। এদে নিশিকান্ত বুলতারা গিরকউ আছেগো। এতা হাবি কাঁচা গলি আছিলতা বাক্কা। এ গলি এতা সাগর বাবুর গরগো। হানতে পরবর্তীতে মি সাগর বাবুর বিষয়েও খানি আহান আপোনালোকৰ মুঙে তুলিয়া ধরানির চেষ্টা করতৌ। কতি বেমল বেঠায়া পড়েছিতা। মি আইলু গলিগর চৌকগো। ধন্যবাদ। পিএম শ্রী কেন্দ্রীয় বিদ্যালয় স্কুল এগো নিংসিংয়ে থনার কারণহান অইলগাতাই স্কুল এগত মোর বাগিনক সুচেতাই বাগাদিরিগাগো। কাশীপুর BP higher secondary school এগো শিলচরর সদরঘাট বেলিয়া মণিপুর যানার পথগত গরেত্ত প্রায় 33 মাইল দূরেত আছেগো। এই স্কুল এগত বাক্কা কত বছর ধরিয়া রমাবতীয়ে বাগাদিরিগি। মি স্কুল এগো চানা বাদো অমরর লগে তার গাড়িহানাত উদারবন্দে যানার পথ উগদো খানি আহান বুলিয়া আইলাঙ্গা। লগে বিখ্যাত দুর্গা মন্দির আগো দর্শন করলাঙ্গা। মোর অনুমান অইল যে কোনো জাগাও হুরকাং নাগই। যেগদেও যিয়ারগা মাহি নালো মোর। আমার ধরিত্রী মার উরক এহান কতি ডাঙরতা। তেইরে আমার সাজারাং হমা। এইরে যত পারি প্রদূষণ মুক্ত করিয়া থনা আমার টেইপাং মানুর কর্তব্যহান। জয় বিষ্ণু। আশা করুরি ভিডিওগই খানিহান আনন্দ দিয়া পারদ। মনর কথা ব্যক্ত করবাং, ঠিক পেইলে লাইক দিবাং। প্রভুয়ে হাবির মঙ্গল করক। বৃন্দা। গুড গার্ল গো, গুড গার্ল গো, বৃন্দা, গুড গার্ল গো। भोर भये पनघट पे मोहे नटखट श्याम सताए। भोर भये पनघट पे मोहे नटखट श्याम सताए। मोरी चुनरिया लिपटी जाए, मैं का करूँ हाय राम हाय, हाय। भोर भये पनघट पे मोहे नटखट श्याम।